선생님, 살찐 것과 코골이가 연관성이 있는 거죠? 관련이 많습니다. 살이 많이 찌게 되면 우리가 몸에도 살이 찌고 뭐 복부에도 살이 찌고 하지만 목에도 살이 찝니다. 이 안에 살이 찌게 되면은 목 안의 공간들이 좁아지게 되고 결국 이 말은 기도가 좁아지게 됩니다. 그렇기 때문에 코골이도 생기게 되고 수면 무호흡도 생길 수 있습니다. 근데 뭐 일단 25살밖에 안 됐다고 하면은 아직 젊은 나이신데 물론 체중을 빼면 제일 좋겠죠. 빼면은 이제 코골이랑 수면 무호흡도 우리가 어느 정도 감소는 할 거라 보이는데 생각보다 코골이가 심하거나 무호흡이 심하다고 생각이 들면 젊은 나이니까 꼭 수면하는 병원에 가서 상담을 받아보시고 필요하면은 수면 다원 검사까지 해보는 게 좀 좋을 것 같습니다.